버리지 않는 생각이 하나 있다. 새의 붉은 부리가 쪼다 오래전에 그만두었다. 입담이 좋았던 외할머니도 이 앞에선 말문이 막혔다고 한다. 나뭇짐을 내다 팔아 밥을 벌던 아버지도 이것을 지지 못했다고 한다. 어느덧 나도 사랑을 사귀고 식탁을 새로 드리고 아이를 얻고 술에는 흠이 일고 이 미궁의 내부로부터 태어난 지 40해가 훌쩍 넘었다. 내가 초로를 바라볼 때는 물론 내가 눈 감을 그날에도 이것은 뒷산이 마을에게 그러하듯이 날 구워볼 것이다. 나는 끝내 풀지 못한 생각을 들고 다시 캄캄한 내부로 들어갈 것이다. 입술도 귀도 사라지고 이처럼 목중하게만 앉아있을 것이다. 집 바깥으로 내쫓김을 당해 한밤 외길에 홀로 눈물 흘리게 된 아이와 똑같이 그리고 다시 이 세계의 새벽이슬처럼 생겨난다면 이것을 또 밀고 한 마리 새가 되고 외할머니가 되고 아버지가 되고 마흔 몇 해가 되고 시간은 강물이 멀리 넘어가듯이 계속 이어진다는 것이다.